ఇంకో ఇదే మా ఊరు ఆరేపల్లి. ఊరూరికి ఓ మోతవారి ఉన్నట్టు మా ఊరికి ఓ మోతవారి ఉన్నాడు. దేవుడా పోక పోక లేచిపోతున్నా. అంత మంచిగా చూడు, పచ్చి కొమ్మరేలు కూడా పట్టం వేపిస్తా నీకు. బతుకమ్మ పండక్కి పలారం దొరికినట్టు పక్కూళ్ళనే వానికొక పిల్ల దొరికింది. అమ్మో గీ పిల్లనా మస్తు బౌరూపుల పిల్లని ఊళ్ళో గిట్లా పేరెళ్ళిందంటే నన్ను లగ్గం చేసుకోవడానికి ఎవడన్నా నత్తడా? తెలుసు కదా మర్చిగాడంటేనే. ఆయన ప్రేమించిన పిల్లకి ఎవడన్నా మేకప్ పిల్ల గిఫ్ట్ ఇస్తారా? ఇవ్వలు ఇచ్చిన గిఫ్ట్ అయినా కొన్ని రోజులు కరిగిపోతాయే. అది ఈ గిఫ్ట్ మందలుగా పెరిగిపోతాయి. అది పార్చిగాని గిఫ్ట్. ముత్తిమంటే ఇవ్వ కానీ కాకులు చూస్తాను అర్థంగా పార్చిగాడంటేనే పర్ఫెక్ట్. లక్కుల పిల్లని పడేసి సిక్కింద్రాశీలు కానుకునే టైంకి దుర్గమ్మ కొలువులో అప్పాలకు దొంగలు పడ్డట్టు ఇద్దరు పెద్ద మనుషులు ఈయన జీవితంలోకి వచ్చారు. అవునా? హైదరాబాద్ 5 గుంటల బిత్తుకంత జాగ కోసం గత్తర గత్తర లేపారు. సచ్చి నీ కడుపులో ఉడతా. ఇప్పుడు ఎట్లా ఉడతారా పిల్లలు? మరి మన మోతవారి మొగడు ఊపుకుంటాడా అంటే కింద పడ్డాడు, మీద పడ్డాడు, ఏడ్చిండు, నవ్విండు, తిట్లు తిన్నాడు, తన్ను తిన్నాడు, ఆఖరికి బురద కూడా పడ్డాడు. మీ అమ్మాయిలంతా భలే ఉంటారే, మోసాన్ని కూడా ముద్దు చెప్తారు. మరి గిన్ని చేసిన మోతవారికి పిల్ల దొరికిందా లేదా అని తెలుసుకోవాలంటే విను విను వరి వారి మొదవరి లవ్ స్టోరీ. పాపం బంగారు తల్లికి చలి పెడుతున్నట్టుంది. షెట్టిచ్చి చిరంజీవి అవుతావు. IPC 376 రెడ్ విత్ IPC 511 అటెంప్ట్ టు రేప్. మళ్ళీ ఎక్స్పోజింగ్ చేస్తే అన్ని కలిపి 10 ఏళ్ళ జైలు శిక్ష. తెలుసా పర్షి? ఈసారి ఉష్కే ఉష్కే ఉడికిచ్చుడే. ఆగస్టు 8వ తారీఖు G5 వస్తుంది.